장작 좋다. 착화제가 없어도 그냥 타는 거야. 착화제가 없어도. 착화제 없는 상태거든. 진짜 좋다. 훌륭하지. 캠핑하는 아부천사입니다. 지금 눈이 펑펑 오는데요. 캠핑고래 안산점에 왔어요. 왜냐하면 캠핑하는 지인분께서 말씀해 주셨는데 캠핑고래 안산점에서 전국 가성비 탑 장작을 살 수 있다고 하더라고요. 불멍할 때 장작이 안 타면 짜증이 나잖아요. 막 그릇만 나고 불 안 붙고 그래서 좀 짜증이 난 적이 많은데 캠핑고래 안산점에 얼마나 좋은 장작이 있는지 한번 확인하러 왔습니다. 장작 좋네. 와, 소리. 장작 좋다. 착화제가 없어도 그냥 타는 거야. 착화제가 없어도. 착화제 없는 상태거든. 진짜 좋다. 훌륭하지. 밑으로 넣는 거 아니야? 이거 이렇게 하면 돼. 이렇게. 옆으로? 예. 너무 뜨거워서 찍을 수가 없다.